আসসালামু আলাইকুম, welcome back to my channel Sylheti ফুড়ি। আজকে আমি আপনারারে দেখাইমু পেঁপে দি তৈরি করা যায় অলান কাপ পিরিচ। অখটা শেয়ার করার আগে আমি আপনারার লগে একটা স্টোরি শেয়ার করি। ই রেসিপিটা মেইনলি আমার নানুর কাছ থাকি শিকা। নানুয়ে শিকছইন তান আম্মার কাছ থাকি, I mean আমার বড় আম্মা যে, তান কাছ তনে শিখা। তাইন অখটা বানাইয়া দিয়া ঢং করছিলা তান বেয়াইর লগে। অনেকে কনফিউজড অইযিতা পারইন। সিলেট অঞ্চলো ছেলের মা বাবা বা মেয়ের মা বাবা একে অপররে বেয়াই বেয়াইন কইন। যখন তাইন তারার বাড়িত পয়লা আইছলা, তখন তাইন নাস্তা হিসাবে পেঁপের অউ কাপ পিরিচ অখটা সামনে দিছলা। অখটা দেখিয়া তো তাইন কনফিউজড অইগেছইন যে নাস্তার মাঝেও অখটা দিরা, ইগুন আবার খাইন কিলা। তাইন মনে করছইন যে ঢং করিয়া তানরে অখটা দেওয়া অইছে আর কি, কিন্তু আসলে অখটা খাওয়ার জিনিস অউ। আর বেশি মাত বাড়াইরাম না, আউক্কা দেখিলাই কিতা কিতা লাগবো আমরার বানাইতে। কিন্তু এর আগে যারা এখনো আমার চ্যানেলটারে সাবস্ক্রাইব করছইন না, অউ ধরনর আরো নয়া নয়া রেসিপি পাইতে প্লিজ আমার চ্যানেলটারে সাবস্ক্রাইব করিয়া পাশে আওয়া বেল আইকনটা প্রেস করি দিবা। পরবর্তী ভিডিওর নোটিফিকেশন সবর আগে পাইলিবা। তো আউক্কা দেখিলাই কিতা কিতা লাগের আমরার। বড় একটা পেঁপে, চিনি পরিমাণ মতো, পানি পরিমাণ মতো, তেজপাতা তিনটা, এলাচ তিন চাইরটা, দারচিনি চাইর পাঁচটা। Food colour optional, আমার কাছে নাই দেখি আমি দিছি না, আপনারা চাইলে দিতে পারবা, তাইলে কালারফুল কাপ পিরিচ দেখতে আরো অ্যাট্রাকটিভ লাগবো। পয়লা পেঁপে অখটারে দুইটা পার্ট করি কাটি লইবা, এক সাইড দিয়া কাপ আর আরেক সাইড দিয়া প্লেটর ডিজাইন করি লইলিবা। পরে অখটারে কাঁটা চামচ দি কেচিয়া সিদ্ধ করি লইলিবা। সিদ্ধ অওয়ার পরে একটা পরিষ্কার হুকনা কাপড়র টুকরা দি পানিটা মুছিলাইবা, যাতে করিয়া কুনু পানি অগুর মাঝে লাগিয়া না থাকে। এরপর চিনির শিরাটা আলাদাভাবে রেডি করিলাইবা বাকি সব উপকরণ দিয়া। শিরা রেডি অইয়া হারলে অখটার মাঝে কাপ পিরিচ অখটা দিলাইবা। যখন শিরাটা বালা করি কাপ পিরিচর ভিতরে হামাইবো, তখন নামাইলিবা। ঠান্ডা অওয়ার পরে পরিবেশন করবা। একটা ফ্রিজো রাখিয়া খাইতে পারবা। তো আশা করি রেসিপিটা ভালা লাগছে। ভালা লাগলে ফ্রেন্ডস ও ফ্যামিলির লগে শেয়ার করইন যেন। ভিডিওত অবশ্যই একটা লাইক দিলাইবা। আজকের মতো অনউ বিদায় লইরাম। ভালা থাকবা সব। আল্লাহ হাফেজ।